บ่แปลกใจ๋เลยเยียะหยังแม่อุ๊ยเถิงเป๋นคนอารมณ์ดีตลอด เพราะว่าเปิ้นเป๋นคนตี้บ่เครียด จะบ่ค่อยคิดเล็กคิดน้อยกับเรื่องตี้บ่เป๋นเรื่อง ส่วนใหญ่แกจะใจ๊ชีวิตกับก๋านทำงานจ๊อกๆ แจ๊กๆ อยู่ต๋ามบ้านพ่อง อยู่ต๋ามคอกฮั้วคอกสวนพ่อง แกจะบ่ป่อยเวลาหื้อว่าง เยียะหื้อตั๋วเก่าต้องคิดนักเรื่องนั้นเรื่องนี้ ถามว่าก๋านเข้าสังคมของแม่อุ๊ยมีก่อ มีเป๋นบางระยะ ส่วนใหญ่แกจะมีก๋านมีงานทำในบ้านตลอดเวลา เถิงก็เลยจะบ่ค่อยมีเวลาไปแอ่วไปใจ๋หาคนนั้นคนนี้ ก๋านอัปเดตข่าวสารบ้านเมืองก็มีพ่อง ก็มีญาติปี้น้องเปิ้นเข้ามาแวะแอ่วหา มาตั๊กมาเอยกั๋น เพราะครั้งนึ่งแกเกยผ่านมรสุมชีวิตตี้หนักหนาสาหัสมาแล้ว นั่นก็คือก๋านเสียลูกสาวไปโดยกะทันหัน ด้วยเหตุก๋ารณ์ก๋านฆาตกรรม เยียะหื้อแกฮับบ่ได้กับเรื่องนี้มากๆ จากคนตี้มีสติสตังค์ดี กลับก๋ายเป๋นคนต้องเอาเหล้ามาเป๋นตี้เปิ้ง เยียะหื้อแกบ่สามารถอยู่นิ่งได้เลย เพราะว่าเรื่องราวหมู่นั้นจะผุดขึ้นมาในหัวของแกตลอด จากเหตุก๋ารณ์นั้นมาจ๋นเถิงปัจจุบัน ระยะเวลายาวนานกว่า 30 ปี๋ แกก็จ๋ำเรื่องราวหมู่นั้นได้ดี แม่อุ๊ยเล่าว่าถ้าบ่มีหลานคนนี้ แกถ้าจะเป๋นผีบ้าผีวอไปตางใดบ่ฮู้ละ โจคดีก็ยังมีหลานหื้อเลี้ยงจ๋นใหญ่ขึ้นมา ใผตี้ยังมีอุ๊ยอยู่ฮักอุ๊ยนักๆ เน่อครับเน่อ